20号系谭丽明嘅47岁生日，谭丽明仲激昂咁样晒出同老公朱建坤嘅合照。佢哋结婚9年嚟都好恩爱，不过其实谭丽明婚前嘅情路坎坷。当年佢同魏俊杰因为合作拍摄《陀枪师姐》而挞着，佢哋拍拖9年，去到谈婚论嫁嘅阶段，但系男方就移情别恋细20岁嘅张丽华。而之后谭丽明因为同郭正雄合作《野蛮奶奶》大战哥斯拉，擦出爱火，两人发展咗近2年嘅地下情。但系喺2009年，男方就被爆同疑似佢前妻嘅苏姓女子生咗一个女，最后佢哋都无疾而终。好在谭丽明之后经朋友介绍认识咗金融财进朱建坤，两个人2013年嘅时候喺泰国苏梅岛举行婚礼，婚后佢哋冇生儿育女，但仍然无损夫妻感情。